আপনারে আমারে দুনিয়ার জিন্দেগির মধ্যে এমনে সৃষ্টি করছইন না, এমনে সৃষ্টি করছইন না, নিশ্চয় এটা কারণ আছে। কিতা কইন আপনারা? জিন্নাতরেও বানাইছইন আল্লাহর গোলামি করার লাগি, ইনসান অর্থাৎ মানুষ লাগিও বানাইছইন মহান রব্বুল আলামিনর গোলামি করার লাগি। আল্লাহ পাক রব্বুল আলামিন কালামুল্লাহ শরীফের মধ্যে কইরা, "وما خلقت الجن والإنس إلا ليعبدون"। আমি আল্লাহ পাক রব্বুল আলামিন জিন্নাতরেও বানাইছি মহান রব্বুল আলামিনর গোলামি করার লাগি, ইনসান অর্থাৎ মানুষ লাগিও বানাইছি মহান রব্বুল আলামিনর গোলামি করার লাগি। জোরে করি কইন না সুবহানাল্লাহ। নামাজের মাধ্যমে আল্লাহর গোলামি হয়, রোজার মাধ্যমে সে আল্লাহর গোলামি হয়, যাকাতর মাধ্যমে সে আল্লাহর গোলামি হয়। এই গোলামি যারা করে, তারা কোনোদিন গীবত করতে পারে না, গীবত করতে পারে না। কথা ঠিক না ঠিক? এই গোলামি যারা করে, তারা কোনোদিন ডাকাতি করতে পারে না। আমরা সমাজে ডাকাইত নাই, ডাকাইতেও নামাজ পড়ে, মাঝে মাত মনে সময় থাকলে ইনশাআল্লাহ। এই গোলামি যারা করে, তারা কোনোদিন জুলুম করতে পারে না, জুলুম করতে পারে না। এই গোলামি যারা করে, তারা রাস্তার মধ্যে ডাকাতি করতে পারে না। কথা ঠিক না ঠিক? ইতা অনেক নমাজি আছে, এরা তাহাজ্জুদ পড়ে, চুরিত গেছে, হগিয়ে কইছে, "তুই ভিতরে যাই সব টানিয়ে দে, আমি তো নমাজ পড়ি, আমারে কেউ কইতো নায় চুর রাস্তা দিয়ে।" রাইত 1টার সময় তো দাঁড়াইয়া থাকি, আমার তো কেউ কইতো, "আমি তো নমাজি।" মাতইন না দেখি। ইতা টেঙ্গা মিলা লই দিতে আসুন না দিবা না। মাতইন না দেখি আমরা, জোরে করি মাততে হইবা। আসুন জানি। মুসাফির সাজে, নমাজি সাজে। বাহ! আর আমরা সমাজের মধ্যে কিছু নমাজিও আছি, মাশাআল্লাহ। নমাজো গিয়া আপনার দোকানর হিসাব, বাড়ির হিসাব, বাজারর হিসাব, ইতা মিলানি, ইতা টেংরাগুলার মধ্যে নাই, ইতা বিশ্বনাথর মধ্যে কিন্তু আছে। একবার আল্লাহ গেছে, মাতে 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 আপনারা রাগ কররা নি? আমি সিলেটি মানুষ, আমার সময় লম্বা দেইন, যাই যে, ও মাগরিবর পরে আবার, এশার পরে আবার আরো বিশ্বনাথ। ইটা কইছি বাদে ভাই, আমার গাঁওর ওটা দিতাম না নি আগে, গিয়া কিছু সুবত লইতাম, আপনারা দোয়া লইতাম। দোয়া লইয়া গেলে ফায়দা আছে। বিভিন্ন জাগাত আমরা দৌড়াদৌড়ি লাগে। মাইকে আজকে আমারে খাইলাম। বিশেষ করে আমি নালায়েক, নাদান, নাফরমানে দোয়া করবা তো ইনশাআল্লাহ। যাই হোক, কওয়াত আছলাম যে নমাজি, আমরা সমাজের মধ্যে হুজুরে কিছু কিন্তু আগে কইলিছে, আমি বেশি কিছু যাইয়ার না, তবে মাতে মাতে মাত আইছে বিধায় 1 মিনিট ইনশাআল্লাহ শেষ করিব। আমরা সমাজের মধ্যে কিছু নমাজি আছি, নমাজর বাব ধরি, মুত্তাকি পরহেজগার আমি নিজে মনে করি, কিন্তু আমি পরিপূর্ণভাবে কিন্তু মুত্তাকি পরহেজগার নায়। বাস্তব ঘটনা, আল্লাহর এক বান্দার বাজারর মধ্যে